안녕하세요. 서울수면위원회 홍인호 원장입니다. 잠자는 동안 남에게 피해를 주는 대표적인 증상으로 코골이, 이갈이가 있습니다. 본인은 잘 못 느끼지만 같이 자면서 당하는 사람은 매우 힘든 상황이 연출됩니다. 이 두 가지가 함께 있는 분들은 의외로 많습니다. 한 연구에서 성인 코골이 무호흡증 환자의 34%, 즉 3분의 1에서 이갈이가 동반된다고 보고하고 있습니다. 또한 양압기를 사용하거나 기도확장기를 사용하여 호흡장애가 치료될 때 이갈이도 같이 소실되는 것을 흔히 관찰하게 됩니다. 그래서 오늘은 이갈이와 코골이가 무슨 상관관계가 있는지에 대해서 정리해 보았습니다. 이갈이와 코골이가 관련이 되어 있나요? 이 두 가지의 상관관계에 대해서 몇 가지 가설이 있습니다. 가설 하나는 코골이 무호흡증이 잠자는 동안 이갈이를 유발시킨다는 것입니다. 이와 반대로 이갈이가 생기는 것이 무호흡증의 위험 요소이다 라는 가설도 있습니다. 또한 이들 두 가지가 독립적으로 일어난다거나 개인별로 복잡하고 다양한 차원의 연관성으로 연결되어 있다는 등의 여러 가지 가설이 있습니다. 코골이 무호흡증이 잠자는 동안 이갈이를 유발한다는 가설에 대해 설명해 주세요. 잠이 들면 기도의 근육이 이완되어 기도가 좁아지고 숨쉬기 힘들어지면 숨을 쉬기 위한 노력을 하게 되는데 이때 기도를 여는 근육이 활성화됩니다. 이때 연관되어 있는 씹는 기능을 하는 근육이 활성화되면서 이를 꽉 물거나 가는 형태의 운동을 유발하게 됩니다. 또 다른 설명은 호흡장애가 생겨 숨쉬기 힘들어지면 입으로 숨을 쉬게 되는데 이때 인후두 후벽이 마르게 되고 이 마른 점막을 적시기 위해 연화 운동을 하게 되면서 씹는 기능을 하는 근육이 같이 활성화되어 이갈이가 생긴다는 것입니다. 나이에 따라 코골이 무호흡증과 이갈이의 발생 빈도에 연관이 있나요? 아닙니다. 나이에 따른 발생 빈도는 코골이 무호흡증과 이갈이의 연관성이 없어 보입니다. 이갈이 유병률을 보면 아이의 경우 약 50%에서 1을 갈고 청소년기가 되면 15%, 중년이 되면 8%, 그리고 노년이 되면 3% 정도 이를 간다고 보고하고 있습니다. 반면에 코골이는 아이 때는 7% 정도 있지만 호흡장애로 진단되는 비율은 2에서 5% 정도이고 성인이 되면 약 2 내지 9%에서 코골이 무호흡증이 나타납니다. 이는 어릴 적에 코골이 무호흡증이 적게 조사되거나 두 가지가 관계가 없다는 뜻입니다. 나이에 따른 발생 빈도를 볼 때 연관된 호흡 장애가 있나요? 네, 있습니다. 상기도 저항 증후군입니다. 나이에 따른 이갈이의 발생 빈도는 코를 골든 안 골든 상기도 저항 증후군의 발생 빈도와 연관이 있습니다. 편도 아데노이드가 어릴 적에 커져 있다가 사춘기 이후에 점차 작아지게 되면서 숨쉬는 저항이 감소하게 됩니다. 이로 인해 어릴 적에는 상기도 저항 증후군이 심해지게 됩니다. 나이가 들면서 점차 줄어들면서 이갈이가 줄어들게 되고 이후 중년이 되면 무호흡증으로 진행하게 되는 것입니다. 상기도 저항 증후군이란 무엇인가요? 기도가 해부학적으로 좁아져서 숨을 쉬기 위한 노력이 증가하면서 교감신경이 항진되어 잠의 연속성이 깨지고 낮에 졸린 증상을 일으키는 수면장애입니다. 무호흡저흡증은 거의 나타나지 않아 코골이 무호흡증 기준에 들어가지 않는 수면장애입니다. 핵심은 본인이 잘 인지하지 못하는 미세한 각성이 많이 일어난다는 것입니다. 그렇다면 이갈이와 상기도 저항 증후군이 연관되어 있는 것인가요? 그렇습니다. 코를 골면서 이를 가는 것은 무호흡증보다는 경미한 코골이 무호흡증이나 상기도 저항 증후군이 연관되어 있는 것입니다. 더 본질적으로 보면 무호흡증이건 상기도 저항 증후군이건 뇌파가 잠깐 깨어나면서 근육의 긴장도가 높아지면서 이갈이가 생긴다는 것입니다. 결론적으로 말씀드리면 코골이, 이갈이는 연관이 되어 있는 질환입니다. 수면 무호흡증이 아닌 뇌의 미세한 각성을 일으키는 상기도 저항 증후군과 연관이 되어 있습니다. 근본적으로는 뇌의 미세한 각성이 잠을 자는 동안 일어나면서 이것이 이를 갈게 만드는 이유가 되는 것입니다. 그래서 이갈이와 코골이가 동반되면 함께 치료 계획을 세워야 합니다. 당신의 꿀잠을 응원합니다. 감사합니다.